복을 얻고 싶다. 사람들은 흔히 말한다. 누구나 부귀와 장수, 건강과 평안을 바란다. 그러나 평생 복을 얻지 못하는 이도 있고, 잠시 찾아왔다가도 곧 사라지는 복을 경험하는 이도 있다. 복이란 도대체 어디서 오는가? 복이란 타고나는 것인가? 하늘이 내려주는 것인가? 아니면 땅에서 생겨나는 것인가? 복은 그 어디에서도 오는 것이 아니다. 복은 스스로 짓는 것이다. 스스로 짓지 않는 자는 결코 참된 복을 얻지 못한다. 많은 사람이 복을 외부에서 구하려 한다. 좋은 집, 많은 돈, 높은 권세가 복을 가져다 준다고 믿는다. 그러나 그것들은 진정한 복이 아니다. 복은 하늘이 내려주는 것이 아니고 땅이 주는 것이 아니다. 복은 행위와 마음에서 비롯된다. 어떤 씨앗을 심느냐에 따라 열매가 달라지듯 어떤 마음과 행동을 하느냐에 따라 복도 달라진다. 첫째, 선한 마음을 품어야 한다. 복은 착한 마음에 머문다. 남을 돕고 베풀며 따뜻한 말을 하는 자에게 복이 깃든다. 차가운 돌에는 꽃이 피지 않듯 차가운 마음에는 복이 깃들지 않는다. 둘째, 업을 바로 하라. 복은 스스로 짓는 것이다. 선한 업을 쌓으면 복이 쌓이고 악한 업을 짓으면 화가 쌓인다. 사람을 속이고 해치면서 복을 바라지 말라. 그것은 독이 든 잔에 맑은 물을 따르는 것과 같다. 셋째, 탐욕을 버려라. 복을 원하면서도 욕심을 버리지 못하면 욕심 많은 그릇에는 복이 담기지 않는다. 욕심을 내려놓고 만족할 줄 알면 그것이 곧 복이다. 넷째, 감사하는 마음을 지녀라. 복을 가진 자는 그 복이 있음을 모르고 복이 사라져야 비로소 깨닫는다. 매 순간 감사하는 자는 작은 것도 크게 여기지만 불평하는 자는 큰 복도 작게 여긴다. 지금 가진 것에 감사하라. 복을 얻는 것보다 더 어려운 것은 복을 지키는 일이다. 복은 머물 곳을 찾는다. 물이 낮은 곳으로 흐르듯 복도 머무를 자리를 찾는다. 복이 왔을 때 그것을 먹음 줄 아는 사람이 복을 지킨다. 복을 지키는 자는 복을 나누는 자다. 물이 고이면 썩고 바람이 막히면 사라지듯 복도 독점하면 사라진다. 복을 나누면 더욱 커진다. 사람들은 복을 얻으면 교만하고 남과 비교하며 더 큰 복을 탐한다. 그러나 교만한 마음엔 복이 떠나고 욕심이 크면 복은 사라진다. 그러므로 복이 있을 때 교만하지 말고 가진 것에 만족하라. 사람들은 돈이 많으면 복이 많고 권세가 있으면 복이 많다고 생각한다. 그러나 진정한 복은 그것들이 아니다. 최고의 복은 마음의 평안이다. 산이 많아도 근심이 가득하면 복이 아니며 권세가 있어도 불안하면 복이 아니다. 가진 것이 적어도 마음이 평안하면 그것이 참된 복이다. 누군가 묻는다. 그렇다면 부귀와 권세는 복이 아닙니까? 답하건대 그것은 복일 수도 화일 수도 있다. 바른 마음으로 쓰면 복이 되고 탐욕에 빠지면 화가 된다. 복을 원한다면 먼저 자신의 마음을 닦으라. 마음이 맑으면 작은 복도 크고 흐리면 큰 복도 사라진다. 복은 기다리는 것도 아니고 남이 주는 것도 아니다. 복은 스스로 짓고 쌓고 지키는 것이다. 선한 마음으로 행하고 욕심을 버리고 감사하며 살면 그 자체가 복이다. 복을 쫓아다닐 것이 아니라 스스로 복이 되는 사람이 되라. 그러면 복은 저절로 따라올 것이다. 진정한 복은 바깥이 아니라 마음에서 시작된다. 천성이 맑으면 배고플 때 밥을 먹고 목마를 때 물을 마시면서도 몸과 마음이 편안하다. 무욕에 빠져 마음이 어지럽다면 비록 선을 말하고 경전을 읊어도 정신을 어지럽히는 것에 불과하다. 천성이 맑고 투명한 사람은 일상적인 행위조차도 몸과 마음을 건강하게 한다. 내면의 평화와 조화는 외부의 단순한 행위에도 긍정적 영향을 준다. 반면 마음이 혼란스러운 사람은 아무리 깊은 철학적 담론을 나누고 선을 이야기해도 그것은 단지 정신놀이에 불과하다. 내면이 혼란하면 외부의 행위와 경험은 무의미해진다. 따라서 진정한 평화와 조화를 이루려면 먼저 내면을 맑고 명하게 유지해야 한다. 사람을 사랑하되 그가 나를 사랑하지 않는다면 나의 사랑이 부족하지는 않은지 살펴야 한다. 행함에 얻는 것이 없다면
자신을 반성하라. 내가 올바르면 천하가 나에게 돌아온다. 입을 즐겁게 하는 음식은 오장을 상하게 하고 떡을 썩게 하는 독약과 같다. 많이 먹지 말고 절반쯤 그쳐야 화를 면한다. 마음 즐겁게 하는 쾌락은 모두 몸을 망치고 덕을 잃게 한다. 깊이 탐닉하지 말고 절반쯤 그쳐야 뉘우침이 없다. 입과 마음이 즐거운 것이 지나치면 화를 가져오지만 적당히 즐기면 큰 화를 피한다. 욕망을 절제하고 적당한 선을 지키는 것이 중요하다. 절제는 건강과 덕을 유지하는 필수 덕목이다. 욕심으로 생긴 병은 고칠 수 있지만 자기 주장만 고집하는 병은 고치기 어렵고 일이 막힌 것은 풀 수 있어도 의리로 메인 장애는 풀기 힘들다. 욕심으로 인한 병은 그래도 치료가 가능하다. 그러나 어떤 이론에 집착하는 병은 좀처럼 낫지 않는다. 아는 것도 병인 셈이다. 왜냐하면 조금 안다고 자신의 이론만 고집하기 때문이다. 일이 어려울 수도 있지만 해결 가능하다. 그러나 도덕적 원칙이나 정의감 때문에 생긴 갈등은 쉽게 해결되지 않는다. 욕망이나 사물에 얽매이는 것보다 이념과 원리에 집착하는 것이 더 큰 장애가 될 수 있다. 사람의 성품을 살피고 사귀어야 한다. 군자는 마음이 바르고 기상이 엄격하여 우뚝 솟은 바위 같다. 그래서 가까이 하기 어렵고 두려워하는 자도 많으며 시기하고 해치려는 자가 많다. 비유하자면 좋은 구슬을 괴물로 오해의 칼을 빼들고 공격하는 것과 같다. 소인은 알랑거리고 아첨하며 행동이 교활해 부드럽지만 가까이 하여 친해지면 뒤탈이 많다. 이는 독사를 달콤한 엿으로 오해하고 손에 넣으려는 것과 같다. 남과의 교제에 조심하지 않으면 상처받기 쉽다. 기쁨이나 노여움을 너무 드러내지 마라. 교양 있는 사람은 세상에서 기쁨과 노여움을 마구 드러내지 않는다. 경솔히 감정을 드러내면 속마음이 모두 드러난다. 또한 좋아하고 싫어하는 마음을 지나치게 품지 말라. 지나친 집착은 마음이 사물에 눌리는 결과를 낳는다. 이익으로 맺어진 관계는 어려울 때 서로 버리지만 하늘이 맺은 인연은 어려움 속에서도 서로를 품는다. 포용과 배척은 큰 차이가 있다. 군자의 교제는 물처럼 거침없고 평범하게 오래 이어지나 소인의 관계는 이익이 있을 때만 달콤하고 그렇지 않으면 쉽게 끝난다. 아무 이유 없이 맺어진 인연은 아무 이유 없이 끊어진다. 유리하다고 교만하지 말고 불리하다고 비굴하지 말라. 들을 것은 깊이 생각하고 사실인지 명확히 알 때 행동하라. 침묵은 금이요 말은 임금의 말씀처럼 하라. 냉정함은 눈과 같고 뜨거움은 불과 같아야 한다. 태산 같은 자부심을 가지고 낮은 잎처럼 자신을 낮추며 역경을 참아 이겨내라. 형편이 좋아질 때를 조심하라. 재물을 얻을 줄 알고 분노를 잘 다스리며 때로는 즐길 줄도 알고 두려워할 줄도 알고 용맹할 줄도 아는 것이 지혜로운 삶이다. 행복도 내가 짓고 불행도 내가 짓는다. 진실로 행복과 불행은 다른 사람이 만든 것이 아니다. 남을 차별하지 말고 약자와 장애자를 형제처럼 돌보라. 과거의 잘못은 남이나 조상 탓으로 돌리지 말고 대범하게 자신을 탓하라. 하늘을 원망하지 말라. 입으로는 거짓말하지 마라. 세상은 이기심으로 가득 차 있지만 스스로를 영웅처럼 여기고 호연지기처럼 자신을 다스려라. 젊은이는 아비와 노인을 공경하라. 노인이 땅에 쓰러졌다면 마치 귀한 손님을 모시듯 정성껏 공경하라. 공경하지 않고 걷어차서 길가에 버리는 일은 하지 말라. 가난하게 살아도 번화한 저자거리에 살아서는 서로 아는 사람이 드물다. 그러나 부유하게 살면 깊은 산골에 살아도 먼 곳에서 친구들이 찾아온다. 인생 최대의 승리는 자기 자신을 정복하는 것이다. 반면 자기 자신에게 정복당하는 것은 가장 큰 수치다. 임금의 성품이 지나치게 강하면 신하들과 화합하지 못하고 간언을 거부하며 신하들에게 이기는 것을 즐기고 나라의 이익보다 자신의 신념만을 고집한다면 그 나라는 반드시 망하게 된다. 세상에서 가장 행복한 사람은 자신의 부모를 존경하는 사람이다. 우울한 자는 과거에 살고 불안한 자는 미래에 살며 평안한 자는 현재에 산다. 누군가 모두에게 미움을 받더라도 반드시 그 사람을 살펴야 하고
모두에게 칭송을 받더라도 반드시 그를 살펴야 한다. 당신의 인생은 하루 종일 무슨 생각을 하느냐에 달려 있다. 처음 떠오른 생각만으로는 실수할 수 있으나 지나치게 깊이 생각해도 판단력과 실행력이 둔해진다. 두 번쯤 생각하는 것이 적당하다. 승자는 여러 길이 있다고 생각하지만 패자는 길이 하나뿐이라 고집한다. 모든 지식은 감각에서 시작해 이해로 발전하고 이성으로 완성된다. 그러므로 이성보다 높은 경지는 없다. 인간은 현재 가진 것들의 총합이 아니라 아직 가지지 못했으나 가질 수 있는 가능성의 총합이다. 나를 위해 남이 쓴 책을 읽어라. 남이 힘들게 얻은 것을 나는 쉽게 얻는 길이다. 사랑의 첫 번째 단계는 나 자신이 독립된 인격임을 인식하는 것이며 내가 부족하고 결점이 많은 존재임을 아는 것이다. 두 번째 단계는 다른 인격 속에서 자신을 발견하는 것이다. 내가 다른 사람에게서 보람을 찾고 또 다른 사람도 나에게서 보람을 찾는 것이다. 누군가 너에게 해를 끼친다면 가만히 있지 말고 강가에 앉아 고요히 흐르는 강물을 바라보아라. 머지않아 그 해악이 떠내려 갈 것이다. 친구와의 이별은 슬프지만 연인과의 이별만큼 괴롭지 않다. 군자는 돌을 어떻게 다룰까를 고민하지 생활비 걱정에는 마음 쓰지 않는다. 도의 수양에 힘쓰고 가난에 대해서는 걱정하지 않는다. 오늘날 가장 위대한 승리는 눈에 띄지 않는 작은 승리들의 연속이다. 도덕이 무너진 사회에서 높은 자리에 앉아 부를 지피는 것은 인자한 자가 좋아할 일이 아니다. 도덕을 아는 사람은 세 부류가 있다. 태어날 때부터 아는 자, 배워서 아는 자, 그리고 고생하며 배워 아는 자다. 3자 사이에는 차이가 있지만 노력으로 모두 도덕에 이를 수 있다. 도덕이 무너진 사회에서 높은 자리에 앉아 부를 지피는 것은 인자가 좋아할 바 아니다. 결혼이 좋은지 하지 않는 게 좋은지를 묻는다면 어느 쪽이든 후회할 것이라고 답하겠다. 남을 아는 사람은 지혜롭지만 자신을 아는 사람이 더 현명하다. 남을 이기는 사람은 힘 있지만 자신을 이기는 사람이 더 강하다. 세월은 몸보다 정신에 더 많은 주름을 만든다. 부귀보다는 지식을 쫓아라. 부귀는 일시적이지만 지식은 영원하다. 과장에는 과장으로 대응하라. 재치는 상황에 맞게 사용되어야 하며 이것이 지혜의 힘임을 알아야 한다. 재물로 인해 얼굴빛이 변하는 이는 도둑과 같다. 그러나 돌을 좇는 이는 재물로 인해 얼굴빛이 변하지 않는다. 나의 판단은 나의 판단일 뿐 타인이 쉽게 권리를 갖지 못한다. 미래의 철학자는 많은 사람과 일치하기를 바라는 나쁜 취향에서 벗어나야 한다고 말할 것이다. 경행록에 이르길 비밀의 방에 있어도 큰 길에 있는 듯 행동하고 작은 마음을 다스리기를 6마리 말을 부리는 것처럼 하면 허물을 면할 수 있다. 격양시에서는 만약 부귀를 지혜와 힘으로 얻을 수 있다면 공자도 젊은 나이에 제후가 되었을 것이라고 하였다. 세상 사람들은 푸른 하늘의 뜻을 알지 못하고 몸과 마음을 한밤중까지 근심하게 만든다. 범선공은 자제들에게 경계하며 말했다. 사람이 아무리 어리석어도 남을 책망할 때는 명철하고 아무리 총명해도 자신을 용서할 때는 어둡다. 너희는 늘 남을 책망하는 마음으로 자신을 책망하고 자신을 용서하는 마음으로 남을 용서하면 청연의 경지에 이를 것이다. 공자는 말했다. 총명함과 슬기로움을 어리석음으로 지키고 공이 천하에 미칠지라도 겸손으로 지키며 용력이 세상을 떨칠지라도 두려움으로 지키고 재물이 사회에 가득하더라도 겸손으로 지켜야 한다고. 소서에는 작게 베풀고 크게 바라면 보답이 없고 부유해져서 어려웠던 때를 잊으면 오래가지 못한다고 하였다. 은혜를 베풀되 보답을 구하지 말며 준 뒤 후회하지 말라. 손 사막은 담력은 크게 하되 마음은 섬세하며 지혜는 원만하게 하라고 하였다. 생각은 전쟁터에 나가는 날처럼 하고 마음은 험한 길을 건널 때처럼 경계하라고 하였다. 법을 두려워하면 날마다 즐겁고 나라 일을 속이면 근심이 따른다. 주문공은 입을 단속하는 것을 병처럼 단단히 하고 마음 지키기를 성을 지키듯 하라고 하였다. 마음이 남을 저버리지 않으면 얼굴에 부끄러움이 없을 것이다. 사람은 100세를 살지 못하면서
천년의 계획을 헛되이 세운다. 굴의 공의 회명에는 벼슬아치가 사사로운 일을 행하면 후에 뉘우치고 돈이 많을 때 아끼지 않으면 어려울 때 후회하며 어렸을 때 배우지 않으면 시기가 지나 후회하고 필요한 때 배우지 않으면 늦게 뉘우친다고 하였다. 술 마시고 함부로 말하면 술이 깬 뒤 후회하며 건강할 때 조심하지 않으면 병이 들었을 때 뉘우치게 된다. 지서에서는 아무 사고 없이 가난한 집에 사는 것이 사고가 있으면서 부자 집에 사는 것보다 낫다고 하였고, 병 없이 거친 밥을 먹는 것이 병이 있으면서 좋은 약을 먹는 것보다 낫다고 하였다. 마음이 편안하면 모든 것이 평안하고 성품이 안정되면 마음도 향기로워진다. 경행록에서는 남을 책망하는 자는 온전한 관계를 맺지 못하며 자신을 고치지 못한다고 하였다. 일찍 일어나 늦게 자며 충성과 효를 생각하는 이는 하늘이 반드시 알 것이며 배부르고 따뜻하게 입으며 몸만 지키는 이는 몸은 편해도 자손을 돌볼 수 없다고 하였다. 아내와 자식을 사랑하는 마음으로 부모를 섬기고 부를 보존하려는 마음으로 일에 충실하며 남을 책망하는 마음으로 자신을 책망하면 허물이 적고 자신을 용서하는 마음으로 남을 용서하면 온전한 관계를 맺게 된다. 내가 잘못한 일을 했다면 후회만으로 무엇을 얻겠는가? 내가 보는 길이 옳지 않다면 누군가의 가르침도 소용없다. 자기 이익만 좇고 사사로운 뜻만 굳히면 결국 공은 무너지기 마련이다. 일이 생기면 일이 많아지고 일을 줄이면 일이 줄어드는 법이다. 마음을 다스리고 작은 일에도 신중히 임하는 것이 과오를 막는 첫걸음이다. 우리는 어떤 환경에 있든 내면의 평정을 잃지 않고 끊임없이 자신을 돌아보아야 한다. 과욕과 지나친 야망은 불안과 후회를 낳으며 자신만 내세우고 남을 헐뜯는 태도는 참된 인간관계를 무너뜨린다. 남을 책망하기 전에 먼저 자신의 잘못을 용서하고 남을 이해하며 너그러워야 한다. 이것이 성숙의 길이며 자기 완성으로 가는 중요한 단계다. 아무리 총명해도 그 재능을 과시하거나 자만하지 말고 겸손과 신중함을 잃지 말라. 그리할 때 우리는 외부의 유혹이나 시련에도 흔들리지 않고 내면의 고요함을 지킬 수 있다. 욕심과 순간적 쾌락에 휘둘리지 말고 멀리 내다보며 신중히 행동하라. 진정한 행복은 물질이나 지위에서 오는 것이 아니라 마음의 평화와 도덕적 성숙에서 비롯된다. 안분지족의 태도로 살 때 우리는 세속의 굴레를 넘어 참된 자유와 평화를 누리게 된다. 법과 규율을 두려워함이 때로는 우리를 바른 길로 이끈다. 사리사욕을 버리고 공익을 생각하는 자세가 필요하다. 스스로를 돌아보고 욕망을 절제하며 겸손히 자족하며 사는 것이 인간이 지향해야 할 지혜로운 삶이다. 말을 많이 하지 말고 성내는 일도 자제하라. 자주 분노하는 이는 아직 리더가 될 준비가 안 된 것이다. 사물의 이치를 깨달은 사람은 세속을 초월한 진리를 탐구한다. 죽은 뒤 자신의 평판을 생각하며 일시적 외로움쯤은 감내하되 영원히 불명예롭거나 비참해지는 일은 삼가야 한다. 남의 작은 잘못을 꾸짖지 않고 숨겨진 사정을 폭로하지 않으며 과거의 큰 잘못을 기억하지 않는 것이 덕을 쌓는 길이고 원한을 멀리하는 방법이다. 첫째, 누구나 실수를 한다. 작은 잘못을 지나치게 지적하지 않음은 상대의 자존심을 살리고 관계를 부드럽게 만든다. 둘째, 다른 사람의 비밀을 드러내면 신뢰가 깨지고 관계가 상처받는다. 특히 부끄러운 부분을 폭로하면 원한을 사기 쉽다. 셋째, 이미 반성한 과거 잘못을 계속 들추는 것은 화해를 막고 상처만 남긴다. 몸가짐을 가볍게 하라. 가볍게 하면 사물의 마음을 얻어 여유롭고 침착하게 된다. 마음을 무겁게 하지 말라. 지나치게 무겁고 얽매이면 활달함과 시원함을 잃는다. 군자는 몸가짐을 가볍게 하여 작은 일에 흔들리지 않고 지나치게 무겁게 자신을 얽매지 않는다. 중요한 일엔 신중하되 사소한 일에 매몰되지 않는 여유를 지녀라. 분열시켜 지배하라는 구호도 좋지만 단결시켜 이끌어라는 구호가 더 낫다. 개의 집 문 중 하나만 닫히고 다른 문이 열려 있다면 도둑을 막을 수 없다. 인생은 사랑으로 시작해 야망으로 끝날 때 행복하다. 마지막 할 일을 처음부터 알아야 한다.
무엇이 이루어질지는 처음부터 결정되어 있다. 아름다움을 발견하고 즐겨라. 심리적 여유를 잃지 말라. 그림과 음악을 사랑하고 책을 읽으며 자연의 아름다움을 만끽하라. 들은 것은 쉽게 잊히지만 본 것은 기억에 남고 직접 체험한 것은 비로소 깊이 이해된다. 내가 가진 모든 지식은 노력하면 누구나 습득할 수 있지만 나의 마음은 오직 나만의 것이다. 새 속의 군자는 작은 것만 알고 큰 것은 모른다. 쇠가 쇠를 녹이듯 옳지 못한 마음도 인간을 잠식한다. 자기만 생각하며 이익만 쫓아 행복할 수 없다. 진정 자신을 위해 살려면 이웃을 위해 살아야 한다. 옛날 어떤 이가 남의 소를 세며 자기 것인 양 돌봤지만 자기 소는 버려두어 맹수에게 해를 입고 흩어져 갔다. 그는 깨닫지 못해 남의 웃음거리가 되었다. 깨달으려는 사람은 많이 들었어도 스스로 법을 따르지 않고 남을 가르치려 한다면 앞에 그 사람과 다를 바 없다. 자신을 바로잡지 못하면 남을 바르게 할 수 없다. 더위를 없앨 수는 없어도 더위에 괴로워하는 마음을 없애면 몸은 언제나 서늘한 곳에 머무른다. 가난을 쫓아버릴 수는 없지만 가난함을 걱정하지 않으면 마음은 언제나 안락하다. 육체적 불편은 삶의 일부다. 억지로 없애려 하지 말고 그로 인한 불만과 짜증을 내려놓아야 더위를 이긴다. 마찬가지로 궁핍함은 누구에게나 올 수 있다. 하지만 그로 인한 근심에 휘둘리지 않는다면 마음은 평온하고 풍요롭다. 삶의 외적 조건을 무리하게 바꾸려 하기보다 마음의 번뇌를 다스리는 지혜를 배워야 한다. 변덕스러운 세상 속에서도 흔들리지 않고 평온히 살아가는 법이다. 참된 이는 마음을 하늘처럼 맑고 태양처럼 밝게 하여 누구나 알게 하되 재능과 능력은 옥돌이나 진주처럼 감추어 남들이 쉽게 드러내지 못하게 한다. 군자의 마음은 맑고 정직하지만 재능은 겸손과 절제로 감춘다. 이것이 군자가 인격과 품격을 지키며 존경받는 길이다. 인생은 끝없는 여정이다. 고통스럽고 험난해도 그 속에서 배우고 성장한다. 오늘의 눈물은 내일 웃음의 밑거름이다. 길이 아무리 멀고 힘들어도 끝엔 따스한 햇살이 기다린다. 포기하지 말고 나아가라. 그 길 자체가 아름답다. 은혜 속에서 재앙이 움트는 법이다. 만족할 때 주위를 돌아보라. 실패 뒤에 성공이 온다. 뜻대로 되지 않는다고 손 놓지 말라. 좋은 음식을 즐기면 마음이 기쁘고 날마다 편안하다. 거짓을 행하면 마음이 피곤하고 늘 불안하다. 행운을 끌어당기려면 행운과 손을 잡고 불운의 동업자가 되지 말라. 아침에 일어나면 오늘은 좋은 날이라 외쳐라. 좋은 아침이 좋은 하루를 만든다. 부모에게 효도하라. 부모는 살아있든 없든 최고의 수호신이다. 가슴을 펴고 당당히 걸어라. 용기 있는 자가 미인을 얻듯 남의 행복을 진심으로 기뻐하라. 사촌이 땅을 사면 떡고물이라도 얻는 법이다. 마음밭에 사랑을 심어라. 그리하면 행운의 꽃이 피고 열매를 맺는다. 세상을 향해 축복을 보내라. 그러면 세상도 나를 향해 축복을 돌려준다. 하늘을 보고 기상을 알듯 사람의 얼굴만 보고도 운세를 알 수 있다. 밝고 환한 얼굴에 밝은 운이 따른다. 힘들다고 고민하지 말라. 정상에 가까울수록 고난이 깊은 법이다. 끊임없이 자신을 갈고 닦아라. 그러면 별처럼 빛나는 삶을 살게 된다. 그림자를 보고 한숨 짓지 말고 태양이 있는 반대편을 바라보라. 늘 염불하듯 기도하라. 기도는 하늘과 직접 통하는 전화다. 사람을 진심으로 존중하라. 모두가 신의 자손이다. 베풀기를 멈추지 마라. 샘물은 퍼낼수록 맑아진다. 안 될 이유가 있으면 될 이유도 반드시 있다. 될 이유를 찾아라. 가정을 위해 기도하라. 가정은 희망의 근원이며 행복의 중심이다. 절대 남을 심판하지 마라. 심판은 신만의 권한이다. 어떤 일이 있어도 기죽지 말라. 기가 살아야 운도 살아난다. 배우고 깨우쳐라. 내가 안다고 다 아는 것이 아니다. 거만과 자만을 경계하라. 애써 얻은 행운도 한순간에 날아갈 수 있다. 밝고 힘찬 노래를 불러라.
그것이 성공의 행진곡이다. 오늘 일을 내일로 미루지 말라. 오늘과 내일은 다르다. 푸른 꿈을 잃지 마라. 푸른 꿈은 행운의 청사진이다. 미운 사람에게도 떡 하나 더 줘라. 떡값이 가장 싸다. 말로 상처 입히지 마라. 칼에 난 상처는 아물지만 말로 입은 상처는 평생 간다. 먼저 자신을 사랑하라. 내가 나를 사랑해야 남을 사랑할 수 있다. 아픔을 준 사람을 위해 기도하라. 하늘에서 특별한 상을 받게 될 것이다. 어두운 생각이 어둠을 만든다. 어둠을 몰아내고 촛불 한 줄기를 켜라. 마음을 활짝 열어라. 대문을 열면 도둑이 들어오지만 마음을 열면 행운이 들어온다. 집안 청소뿐 아니라 마음도 매일 청소하라. 마음은 행운이 깃드는 거룩한 성전이다. 모든 일에 감사하라. 원망하면 원망할 일이 생기고 감사하면 감사할 일이 생긴다. 욕을 먹어도 화내지 말라. 그가 한 욕은 결국 그에게 돌아간다. 밝은 웃음을 지어라. 웃음은 행운을 끌어오는 강력한 자석이다. 좋은 말을 하는 사람과 어울려라. 운을 운전하는 것이 말이다. 잘 때는 좋은 기억만 떠올려라. 밤 사이에 행운으로 바뀌리라. 이름과 몸 중 어느 것이 더 중요한가? 이름만 중시하는 이는 몸을 소홀히 할 것이다. 몸과 재물 중 어느 쪽이 더 중요한가? 재물을 탐내고 아끼지 않는 이는 몸을 가볍게 여긴다. 명예나 재물을 얻으려 몸을 상한다면 그것은 병을 얻는 것이다. 지나친 재물 사랑은 반드시 큰 낭비를 부르고 많이 감추려 하면 많이 잃는다. 만족할 줄 아는 사람은 욕됨이 없고 그칠 줄 아는 사람은 위태롭지 않다. 만족할 줄 아는 사람은 가난해도 즐겁고 모르는 사람은 부에도 근심한다. 가난해도 분수에 맞게 편안히 여기는 자가 참된 행복을 안다. 지나친 생각은 정신을 상하게 하고 허망한 행동은 재앙을 부른다. 소인과 원한을 맺지 마라. 소인은 이미 자기 적을 가지고 있다. 군자에게 아첨하지 마라. 군자는 사사로운 은혜를 베풀지 않는다. 소인은 이기적이고 도덕적으로 부족해 사리사욕을 좇으며 갈등을 일으킨다. 그들과 원한을 맺으려 애쓸 필요 없다. 그들은 스스로 망할 자들이다. 욕을 먹어도 화내지 말라. 그가 한 욕은 그에게로 돌아간다. 밝은 웃음을 띄워라. 웃음은 행운을 끌어오는 강력한 자석이다. 좋은 말을 하는 사람과 어울려라. 운을 운전하는 것이 바로 말이다. 잠잘 때 좋은 기억만 떠올려라. 밤 사이에 행운으로 바뀌어진다. 이름과 몸은 어느 것을 더 친해야 하는가? 이름을 숭상하는 사람은 반드시 그 몸을 소홀하게 다룰 것이다. 가난해도 분수에 맞게 편안하게 여기는 사람만이 참다운 행복을 아는 법이다. 지나친 생각은 오직 정신을 상할 뿐이요. 허망한 행동은 도리어 재앙을 부른다. 소인과 원한을 맺지 말라. 소인에게는 이미 그들만의 적이 있다. 군자에게 아첨하지 말라. 군자는 원래 사사로운 은혜를 베풀지 않는다. 소인은 이기적이고 도덕적으로 부족한 사람을 의미하며 그들은 사리사욕을 추구하고 타인과 갈등을 일으키기 쉬운 존재다. 소인과 원한을 맺으려 애쓸 필요가 없는 이유는 그들이 이미 스스로의 행위로 적을 만들어 가고 있기 때문이다. 즉, 굳이 나서서 소인과 다툴 필요 없이 그들은 결국 자신의 행동으로 인해 스스로 무너지게 될 것이다. 또한 군자는 덕을 갖추고 공정하며 사리사욕을 초월한 고결한 인물을 뜻한다. 군자에게 아첨하는 것이 의미가 없다는 말은 군자는 사적인 이익이나 감정으로 행동하지 않기 때문이다. 그들은 개인적 호의에 좌우되지 않으며 누구에게나 공정하게 대한다. 군자는 원칙과 도덕에 따라 행동하므로 그들에게 아첨을 하거나 사적인 이익을 구하는 것은 오히려 스스로를 낮추는 행위에 불과하다. 오늘 이야기는 여기까지다. 구독과 좋아요로 다음을 기약하라. 복을 얻고 싶다. 사람들은 흔히 말한다. 누구나 부귀와 장수, 건강과 평안을 바란다. 그러나 평생 복을 얻지 못하는 이도 있고 잠시 찾아왔다가도 곧 사라지는 복을 경험하는 이도 있다.
복이란 도대체 어디서 오는가? 복이란 타고나는 것인가? 하늘이 내려주는 것인가? 아니면 땅에서 생겨나는 것인가? 복은 그 어디에서도 오는 것이 아니다. 복은 스스로 짓는 것이다. 스스로 짓지 않는 자는 결코 참된 복을 얻지 못한다. 많은 사람이 복을 외부에서 구하려 한다. 좋은 집, 많은 돈, 높은 권세가 복을 가져다 준다고 믿는다. 그러나 그것들은 진정한 복이 아니다. 복은 하늘이 내려주는 것이 아니고 땅이 주는 것이 아니다. 복은 행위와 마음에서 비롯된다. 어떤 씨앗을 심느냐에 따라 열매가 달라지듯 어떤 마음과 행동을 하느냐에 따라 복도 달라진다. 첫째, 선한 마음을 품어야 한다. 복은 착한 마음에 머문다. 남을 돕고 베풀며 따뜻한 말을 하는 자에게 복이 깃든다. 차가운 돌에는 꽃이 피지 않듯 차가운 마음에는 복이 깃들지 않는다. 둘째, 업을 바로 하라. 복은 스스로 짓는 것이다. 선한 업을 쌓으면 복이 쌓이고 악한 업을 짓으면 화가 쌓인다. 사람을 속이고 해치면서 복을 바라지 말라. 그것은 독이 든 잔에 맑은 물을 따르는 것과 같다. 셋째, 탐욕을 버려라. 복을 원하면서도 욕심을 버리지 못하면 욕심 많은 그릇에는 복이 담기지 않는다. 욕심을 내려놓고 만족할 줄 알면 그것이 곧 복이다. 넷째, 감사하는 마음을 지녀라. 복을 가진 자는 그 복이 있음을 모르고 복이 사라져야 비로소 깨닫는다. 매 순간 감사하는 자는 작은 것도 크게 여기지만 불평하는 자는 큰 복도 작게 여긴다. 지금 가진 것에 감사하라. 복을 얻는 것보다 더 어려운 것은 복을 지키는 일이다. 복은 머물 곳을 찾는다. 물이 낮은 곳으로 흐르듯 복도 머무를 자리를 찾는다. 복이 왔을 때 그것을 먹음 줄 아는 사람이 복을 지킨다. 복을 지키는 자는 복을 나누는 자다. 물이 고이면 썩고 바람이 막히면 사라지듯 복도 독점하면 사라진다. 복을 나누면 더욱 커진다. 사람들은 복을 얻으면 교만하고 남과 비교하며 더 큰 복을 탐한다. 그러나 교만한 마음엔 복이 떠나고 욕심이 크면 복은 사라진다. 그러므로 복이 있을 때 교만하지 말고 가진 것에 만족하라. 사람들은 돈이 많으면 복이 많고 권세가 있으면 복이 많다고 생각한다. 그러나 진정한 복은 그것들이 아니다. 최고의 복은 마음의 평안이다. 산이 많아도 근심이 가득하면 복이 아니며 권세가 있어도 불안하면 복이 아니다. 가진 것이 적어도 마음이 평안하면 그것이 참된 복이다. 누군가 묻는다. 그렇다면 부귀와 권세는 복이 아닙니까? 답하건대 그것은 복일 수도 화일 수도 있다. 바른 마음으로 쓰면 복이 되고 탐욕에 빠지면 화가 된다. 복을 원한다면 먼저 자신의 마음을 닦으라. 마음이 맑으면 작은 복도 크고 흐리면 큰 복도 사라진다. 복은 기다리는 것도 아니고 남이 주는 것도 아니다. 복은 스스로 짓고 쌓고 지키는 것이다. 선한 마음으로 행하고 욕심을 버리고 감사하며 살면 그 자체가 복이다. 복을 쫓아다닐 것이 아니라 스스로 복이 되는 사람이 되라. 그러면 복은 저절로 따라올 것이다. 진정한 복은 바깥이 아니라 마음에서 시작된다. 천성이 맑으면 배고플 때 밥을 먹고 목마를 때 물을 마시면서도 몸과 마음이 편안하다. 무욕에 빠져 마음이 어지럽다면 비록 선을 말하고 경전을 읊어도 정신을 어지럽히는 것에 불과하다. 천성이 맑고 투명한 사람은 일상적인 행위조차도 몸과 마음을 건강하게 한다. 내면의 평화와 조화는 외부의 단순한 행위에도 긍정적 영향을 준다. 반면 마음이 혼란스러운 사람은 아무리 깊은 철학적 담론을 나누고 선을 이야기해도 그것은 단지 정신놀이에 불과하다. 내면이 혼란하면 외부의 행위와 경험은 무의미해진다. 따라서 진정한 평화와 조화를 이루려면 먼저 내면을 맑고 명하게 유지해야 한다. 사람을 사랑하되 그가 나를 사랑하지 않는다면 나의 사랑이 부족하지는 않은지 살펴야 한다. 행함에 얻는 것이 없다면 자신을 반성하라. 내가 올바르면 천하가 나에게 돌아온다. 입을 즐겁게 하는 음식은 오장을 상하게 하고 떡을 썩게 하는 독약과 같다. 많이 먹지 말고 절반쯤 그쳐야 화를 면한다.
마음 즐겁게 하는 쾌락은 모두 몸을 망치고 덕을 잃게 한다. 깊이 탐닉하지 말고 절반쯤 그쳐야 뉘우침이 없다. 입과 마음이 즐거운 것이 지나치면 화를 가져오지만 적당히 즐기면 큰 화를 피한다. 욕망을 절제하고 적당한 선을 지키는 것이 중요하다. 절제는 건강과 덕을 유지하는 필수 덕목이다. 욕심으로 생긴 병은 고칠 수 있지만 자기 주장만 고집하는 병은 고치기 어렵고 일이 막힌 것은 풀 수 있어도 의리로 매인 장애는 풀기 힘들다. 욕심으로 인한 병은 그래도 치료가 가능하다. 그러나 어떤 이론에 집착하는 병은 좀처럼 낫지 않는다. 아는 것도 병인 셈이다. 왜냐하면 조금 안다고 자신의 이론만 고집하기 때문이다. 일이 어려울 수도 있지만 해결 가능하다. 그러나 도덕적 원칙이나 정의감 때문에 생긴 갈등은 쉽게 해결되지 않는다. 욕망이나 사물에 얽매이는 것보다 이념과 원리에 집착하는 것이 더 큰 장애가 될 수 있다. 사람의 성품을 살피고 사귀어야 한다. 군자는 마음이 바르고 기상이 엄격하여 우뚝 솟은 바위 같다. 그래서 가까이 하기 어렵고 두려워하는 자도 많으며 시기하고 해치려는 자가 많다. 비유하자면 좋은 구슬을 괴물로 오해의 칼을 빼들고 공격하는 것과 같다. 소인은 알랑거리고 아첨하며 행동이 교활해 부드럽지만 가까이 하여 친해지면 뒤탈이 많다. 이는 독사를 달콤한 엿으로 오해하고 손에 넣으려는 것과 같다. 남과의 교제에 조심하지 않으면 상처받기 쉽다. 기쁨이나 노여움을 너무 드러내지 마라. 교양 있는 사람은 세상에서 기쁨과 노여움을 마구 드러내지 않는다. 경솔히 감정을 드러내면 속마음이 모두 드러난다. 또한 좋아하고 싫어하는 마음을 지나치게 품지 말라. 지나친 집착은 마음이 사물에 눌리는 결과를 낳는다. 이익으로 맺어진 관계는 어려울 때 서로 버리지만 하늘이 맺은 인연은 어려움 속에서도 서로를 품는다. 포용과 배척은 큰 차이가 있다. 군자의 교제는 물처럼 거침없고 평범하게 오래 이어지나 소인의 관계는 이익이 있을 때만 달콤하고 그렇지 않으면 쉽게 끝난다. 아무 이유 없이 맺어진 인연은 아무 이유 없이 끊어진다. 유리하다고 교만하지 말고 불리하다고 비굴하지 말라. 들을 것은 깊이 생각하고 사실인지 명확히 알 때 행동하라. 침묵은 금이요 말은 임금의 말씀처럼 하라. 냉정함은 눈과 같고 뜨거움은 불과 같아야 한다. 태산 같은 자부심을 가지고 낮은 잎처럼 자신을 낮추며 역경을 참아 이겨내라. 형편이 좋아질 때를 조심하라. 재물을 얻을 줄 알고 분노를 잘 다스리며 때로는 즐길 줄도 알고 두려워할 줄도 알고 용맹할 줄도 아는 것이 지혜로운 삶이다. 행복도 내가 짓고 불행도 내가 짓는다. 진실로 행복과 불행은 다른 사람이 만든 것이 아니다. 남을 차별하지 말고 약자와 장애자를 형제처럼 돌보라. 과거의 잘못은 남이나 조상 탓으로 돌리지 말고 대범하게 자신을 탓하라. 하늘을 원망하지 말라. 입으로는 거짓말하지 마라. 세상은 이기심으로 가득 차 있지만 스스로를 영웅처럼 여기고 호연지기처럼 자신을 다스려라. 젊은이는 아비와 노인을 공경하라. 노인이 땅에 쓰러졌다면 마치 귀한 손님을 모시듯 정성껏 공경하라. 공경하지 않고 걷어차서 길가에 버리는 일은 하지 말라. 가난하게 살아도 번화한 저자거리에 살아서는 서로 아는 사람이 드물다. 그러나 부유하게 살면 깊은 산골에 살아도 먼 곳에서 친구들이 찾아온다. 인생 최대의 승리는 자기 자신을 정복하는 것이다. 반면 자기 자신에게 정복당하는 것은 가장 큰 수치다. 임금의 성품이 지나치게 강하면 신하들과 화합하지 못하고 간언을 거부하며 신하들에게 이기는 것을 즐기고 나라의 이익보다 자신의 신념만을 고집한다면 그 나라는 반드시 망하게 된다. 세상에서 가장 행복한 사람은 자신의 부모를 존경하는 사람이다. 우울한 자는 과거에 살고 불안한 자는 미래에 살며 평안한 자는 현재에 산다. 누군가 모두에게 미움을 받더라도 반드시 그 사람을 살펴야 하고 모두에게 칭송을 받더라도 반드시 그를 살펴야 한다. 당신의 인생은 하루 종일 무슨 생각을 하느냐에 달려 있다. 처음 떠오른 생각만으로는 실수할 수 있으나 지나치게
깊이 생각해도 판단력과 실행력이 둔해진다. 두 번쯤 생각하는 것이 적당하다. 승자는 여러 길이 있다고 생각하지만 패자는 길이 하나뿐이라 고집한다. 모든 지식은 감각에서 시작해 이해로 발전하고 이성으로 완성된다. 그러므로 이성보다 높은 경지는 없다. 인간은 현재 가진 것들의 총합이 아니라 아직 가지지 못했으나 가질 수 있는 가능성의 총합이다. 나를 위해 남이 쓴 책을 읽어라. 남이 힘들게 얻은 것을 나는 쉽게 얻는 길이다. 사랑의 첫 번째 단계는 나 자신이 독립된 인격임을 인식하는 것이며 내가 부족하고 결점이 많은 존재임을 아는 것이다. 두 번째 단계는 다른 인격 속에서 자신을 발견하는 것이다. 내가 다른 사람에게서 보람을 찾고 또 다른 사람도 나에게서 보람을 찾는 것이다. 누군가 너에게 해를 끼친다면 가만히 있지 말고 강가에 앉아 고요히 흐르는 강물을 바라보아라. 머지않아 그 해악이 떠내려갈 것이다. 친구와의 이별은 슬프지만 연인과의 이별만큼 괴롭지 않다. 군자는 돌을 어떻게 다룰까를 고민하지 생활비 걱정에는 마음 쓰지 않는다. 도의 수양에 힘쓰고 가난에 대해서는 걱정하지 않는다. 오늘날 가장 위대한 승리는 눈에 띄지 않는 작은 승리들의 연속이다. 도덕이 무너진 사회에서 높은 자리에 앉아 부를 지피는 것은 인자한 자가 좋아할 일이 아니다. 도덕을 아는 사람은 세 부류가 있다. 태어날 때부터 아는 자, 배워서 아는 자, 그리고 고생하며 배워하는 자다. 삼자 사이에는 차이가 있지만 노력으로 모두 도덕에 이를 수 있다. 도덕이 무너진 사회에서 높은 자리에 앉아 부를 지피는 것은 인자가 좋아할 바 아니다. 결혼이 좋은지 하지 않는 게 좋은지를 묻는다면 어느 쪽이든 후회할 것이라고 답하겠다. 남을 아는 사람은 지혜롭지만 자신을 아는 사람이 더 현명하다. 남을 이기는 사람은 힘 있지만 자신을 이기는 사람이 더 강하다. 세월은 몸보다 정신에 더 많은 주름을 만든다. 부귀보다는 지식을 쫓아라. 부귀는 일시적이지만 지식은 영원하다. 과장에는 과장으로 대응하라. 재치는 상황에 맞게 사용되어야 하며 이것이 지혜의 힘임을 알아야 한다. 재물로 인해 얼굴빛이 변하는 이는 도둑과 같다. 그러나 돌을 좇는 이는 재물로 인해 얼굴빛이 변하지 않는다. 나의 판단은 나의 판단일 뿐 타인이 쉽게 권리를 갖지 못한다. 미래의 철학자는 많은 사람과 일치하기를 바라는 나쁜 취향에서 벗어나야 한다고 말할 것이다. 경행록에 이르길 비밀의 방에 있어도 큰 길에 있는 듯 행동하고 작은 마음을 다스리기를 6마리 말을 부리는 것처럼 하면 허물을 면할 수 있다. 격양시에서는 만약 부귀를 지혜와 힘으로 얻을 수 있다면 공자도 젊은 나이에 제후가 되었을 것이라고 하였다. 세상 사람들은 푸른 하늘의 뜻을 알지 못하고 몸과 마음을 한밤중까지 근심하게 만든다. 범선공은 자제들에게 경계하며 말했다. 사람이 아무리 어리석어도 남을 책망할 때는 명철하고 아무리 총명해도 자신을 용서할 때는 어둡다. 너희는 늘 남을 책망하는 마음으로 자신을 책망하고 자신을 용서하는 마음으로 남을 용서하면 청연의 경지에 이를 것이다. 공자는 말했다. 총명함과 슬기로움을 어리석음으로 지키고 공이 천하에 미칠지라도 겸손으로 지키며 용력이 세상을 떨칠지라도 두려움으로 지키고 재물이 사회에 가득하더라도 겸손으로 지켜야 한다고. 소서에는 작게 베풀고 크게 바라면 보답이 없고 부유해져서 어려웠던 때를 잊으면 오래가지 못한다고 하였다. 은혜를 베풀되 보답을 구하지 말며 준 뒤 후회하지 말라. 손 사막은 담력은 크게 하되 마음은 섬세하며 지혜는 원만하게 하라고 하였다. 생각은 전쟁터에 나가는 날처럼 하고 마음은 험한 길을 건널 때처럼 경계하라고 하였다. 법을 두려워하면 날마다 즐겁고 나라 일을 속이면 근심이 따른다. 주문공은 입을 단속하는 것을 병처럼 단단히 하고 마음 지키기를 성을 지키듯 하라고 하였다. 마음이 남을 저버리지 않으면 얼굴에 부끄러움이 없을 것이다. 사람은 100세를 살지 못하면서 1000년의 계획을 헛되이 세운다. 굴의 공의 회명에는 벼슬아치가 사사로운 일을 행하면 후에 뉘우치고 돈이 많을 때 아끼지 않으면 어려울 때 후회하며
어렸을 때 배우지 않으면 시기가 지나 후회하고 필요한 때 배우지 않으면 늦게 뉘우친다고 하였다. 술 마시고 함부로 말하면 술이 깬 뒤 후회하며 건강할 때 조심하지 않으면 병이 들었을 때 뉘우치게 된다. 지서에서는 아무 사고 없이 가난한 집에 사는 것이 사고가 있으면서 부자 집에 사는 것보다 낫다고 하였고, 병 없이 거친 밥을 먹는 것이 병이 있으면서 좋은 약을 먹는 것보다 낫다고 하였다. 마음이 편안하면 모든 것이 평안하고 성품이 안정되면 마음도 향기로워진다. 경행록에서는 남을 책망하는 자는 온전한 관계를 맺지 못하며 자신을 고치지 못한다고 하였다. 일찍 일어나 늦게 자며 충성과 효를 생각하는 이는 하늘이 반드시 알 것이며, 배부르고 따뜻하게 입으며 몸만 지키는 이는 몸은 편해도 자손을 돌볼 수 없다고 하였다. 아내와 자식을 사랑하는 마음으로 부모를 섬기고 부를 보존하려는 마음으로 일에 충실하며 남을 책망하는 마음으로 자신을 책망하면 허물이 적고 자신을 용서하는 마음으로 남을 용서하면 온전한 관계를 맺게 된다. 내가 잘못한 일을 했다면 후회만으로 무엇을 얻겠는가? 내가 보는 길이 옳지 않다면 누군가의 가르침도 소용없다. 자기 이익만 좇고 사사로운 뜻만 굳히면 결국 공은 무너지기 마련이다. 일이 생기면 일이 많아지고 일을 줄이면 일이 줄어드는 법이다. 마음을 다스리고 작은 일에도 신중히 임하는 것이 과오를 막는 첫걸음이다. 우리는 어떤 환경에 있든 내면의 평정을 잃지 않고 끊임없이 자신을 돌아보아야 한다. 과욕과 지나친 야망은 불안과 후회를 낳으며 자신만 내세우고 남을 헐뜯는 태도는 참된 인간관계를 무너뜨린다. 남을 책망하기 전에 먼저 자신의 잘못을 용서하고 남을 이해하며 너그러워야 한다. 이것이 성숙의 길이며 자기 완성으로 가는 중요한 단계다. 아무리 총명해도 그 재능을 과시하거나 자만하지 말고 겸손과 신중함을 잃지 말라. 그리할 때 우리는 외부의 유혹이나 시련에도 흔들리지 않고 내면의 고요함을 지킬 수 있다. 욕심과 순간적 쾌락에 휘둘리지 말고 멀리 내다보며 신중히 행동하라. 진정한 행복은 물질이나 지위에서 오는 것이 아니라 마음의 평화와 도덕적 성숙에서 비롯된다. 안분지족의 태도로 살 때 우리는 세속의 굴레를 넘어 참된 자유와 평화를 누리게 된다. 법과 규율을 두려워함이 때로는 우리를 바른 길로 이끈다. 사리사욕을 버리고 공익을 생각하는 자세가 필요하다. 스스로를 돌아보고 욕망을 절제하며 겸손히 자족하며 사는 것이 인간이 지향해야 할 지혜로운 삶이다. 말을 많이 하지 말고 성내는 일도 자제하라. 자주 분노하는 이는 아직 리더가 될 준비가 안 된 것이다. 사물의 이치를 깨달은 사람은 세속을 초월한 진리를 탐구한다. 죽은 뒤 자신의 평판을 생각하며 일시적 외로움쯤은 감내하되 영원히 불명예롭거나 비참해지는 일은 삼가야 한다. 남의 작은 잘못을 꾸짖지 않고 숨겨진 사정을 폭로하지 않으며 과거의 큰 잘못을 기억하지 않는 것이 덕을 쌓는 길이고 원한을 멀리하는 방법이다. 첫째, 누구나 실수를 한다. 작은 잘못을 지나치게 지적하지 않음은 상대의 자존심을 살리고 관계를 부드럽게 만든다. 둘째, 다른 사람의 비밀을 드러내면 신뢰가 깨지고 관계가 상처받는다. 특히 부끄러운 부분을 폭로하면 원한을 사기 쉽다. 셋째, 이미 반성한 과거 잘못을 계속 들추는 것은 화해를 막고 상처만 남긴다. 몸가짐을 가볍게 하라. 가볍게 하면 사물의 마음을 얻어 여유롭고 침착하게 된다. 마음을 무겁게 하지 말라. 지나치게 무겁고 얽매이면 활달함과 시원함을 잃는다. 군자는 몸가짐을 가볍게 하여 작은 일에 흔들리지 않고 지나치게 무겁게 자신을 얽매지 않는다. 중요한 일엔 신중하되 사소한 일에 매몰되지 않는 여유를 지녀라. 분열시켜 지배하라는 구호도 좋지만 단결시켜 이끌어라는 구호가 더 낫다. 개의 집 문 중 하나만 닫히고 다른 문이 열려 있다면 도둑을 막을 수 없다. 인생은 사랑으로 시작해 야망으로 끝날 때 행복하다. 마지막 할 일을 처음부터 알아야 한다. 무엇이 이루어질지는 처음부터 결정되어 있다. 아름다움을 발견하고 즐겨라. 심리적 여유를 잃지 말라. 그림과 음악을 사랑하고 책을 읽으며
자연의 아름다움을 만끽하라. 들은 것은 쉽게 잊히지만 본 것은 기억에 남고 직접 체험한 것은 비로소 깊이 이해된다. 내가 가진 모든 지식은 노력하면 누구나 습득할 수 있지만 나의 마음은 오직 나만의 것이다. 새 속의 군자는 작은 것만 알고 큰 것은 모른다. 쇠가 쇠를 녹이듯 옳지 못한 마음도 인간을 잠식한다. 자기만 생각하며 이익만 쫓아 행복할 수 없다. 진정 자신을 위해 살려면 이웃을 위해 살아야 한다. 옛날 어떤 이가 남의 소를 세며 자기 것인 양 돌봤지만 자기 소는 버려두어 맹수에게 해를 입고 흩어져 갔다. 그는 깨닫지 못해 남의 웃음거리가 되었다. 깨달으려는 사람은 많이 들었어도 스스로 법을 따르지 않고 남을 가르치려 한다면 앞에 그 사람과 다를 바 없다. 자신을 바로잡지 못하면 남을 바르게 할 수 없다. 더위를 없앨 수는 없어도 더위에 괴로워하는 마음을 없애면 몸은 언제나 서늘한 곳에 머무른다. 가난을 쫓아버릴 수는 없지만 가난함을 걱정하지 않으면 마음은 언제나 안락하다. 육체적 불편은 삶의 일부다. 억지로 없애려 하지 말고 그로 인한 불만과 짜증을 내려놓아야 더위를 이긴다. 마찬가지로 궁핍함은 누구에게나 올 수 있다. 하지만 그로 인한 근심에 휘둘리지 않는다면 마음은 평온하고 풍요롭다. 삶의 외적 조건을 무리하게 바꾸려 하기보다 마음의 번뇌를 다스리는 지혜를 배워야 한다. 변덕스러운 세상 속에서도 흔들리지 않고 평온히 살아가는 법이다. 참된 이는 마음을 하늘처럼 맑고 태양처럼 밝게 하여 누구나 알게 하되 재능과 능력은 옥돌이나 진주처럼 감추어 남들이 쉽게 드러내지 못하게 한다. 군자의 마음은 맑고 정직하지만 재능은 겸손과 절제로 감춘다. 이것이 군자가 인격과 품격을 지키며 존경받는 길이다. 인생은 끝없는 여정이다. 고통스럽고 험난해도 그 속에서 배우고 성장한다. 오늘의 눈물은 내일 웃음의 밑거름이다. 길이 아무리 멀고 힘들어도 끝엔 따스한 햇살이 기다린다. 포기하지 말고 나아가라. 그 길 자체가 아름답다. 은혜 속에서 재앙이 움트는 법이다. 만족할 때 주위를 돌아보라. 실패 뒤에 성공이 온다. 뜻대로 되지 않는다고 손 놓지 말라. 좋은 음식을 즐기면 마음이 기쁘고 날마다 편안하다. 거짓을 행하면 마음이 피곤하고 늘 불안하다. 행운을 끌어당기려면 행운과 손을 잡고 불운의 동업자가 되지 말라. 아침에 일어나면 오늘은 좋은 날이라 외쳐라. 좋은 아침이 좋은 하루를 만든다. 부모에게 효도하라. 부모는 살아있든 없든 최고의 수호신이다. 가슴을 펴고 당당히 걸어라. 용기 있는 자가 미인을 얻듯 남의 행복을 진심으로 기뻐하라. 사촌이 땅을 사면 떡고물이라도 얻는 법이다. 마음밭에 사랑을 심어라. 그리하면 행운의 꽃이 피고 열매를 맺는다. 세상을 향해 축복을 보내라. 그러면 세상도 나를 향해 축복을 돌려준다. 하늘을 보고 기상을 알듯 사람의 얼굴만 보고도 운세를 알 수 있다. 밝고 환한 얼굴에 밝은 운이 따른다. 힘들다고 고민하지 말라. 정상에 가까울수록 고난이 깊은 법이다. 끊임없이 자신을 갈고 닦아라. 그러면 별처럼 빛나는 삶을 살게 된다. 그림자를 보고 한숨 짓지 말고 태양이 있는 반대편을 바라보라. 늘 염불하듯 기도하라. 기도는 하늘과 직접 통하는 전화다. 사람을 진심으로 존중하라. 모두가 신의 자손이다. 베풀기를 멈추지 마라. 샘물은 퍼낼수록 맑아진다. 안 될 이유가 있으면 될 이유도 반드시 있다. 될 이유를 찾아라. 가정을 위해 기도하라. 가정은 희망의 근원이며 행복의 중심이다. 절대 남을 심판하지 마라. 심판은 신만의 권한이다. 어떤 일이 있어도 기죽지 말라. 기가 살아야 운도 살아난다. 배우고 깨우쳐라. 내가 안다고 다 아는 것이 아니다. 거만과 자만을 경계하라. 애써 얻은 행운도 한순간에 날아갈 수 있다. 밝고 힘찬 노래를 불러라. 그것이 성공의 행진곡이다. 오늘 일을 내일로 미루지 말라. 오늘과 내일은 다르다. 푸른 꿈을 잃지 마라. 푸른 꿈은 행운의 청사진이다.
미운 사람에게도 떡 하나 더 줘라. 떡값이 가장 싸다. 말로 상처 입히지 마라. 칼에 난 상처는 아물지만 말로 입은 상처는 평생 간다. 먼저 자신을 사랑하라. 내가 나를 사랑해야 남을 사랑할 수 있다. 아픔을 준 사람을 위해 기도하라. 하늘에서 특별한 상을 받게 될 것이다. 어두운 생각이 어둠을 만든다. 어둠을 몰아내고 촛불 한 줄기를 켜라. 마음을 활짝 열어라. 대문을 열면 도둑이 들어오지만 마음을 열면 행운이 들어온다. 집안 청소뿐 아니라 마음도 매일 청소하라. 마음은 행운이 깃드는 거룩한 성전이다. 모든 일에 감사하라. 원망하면 원망할 일이 생기고 감사하면 감사할 일이 생긴다. 욕을 먹어도 화내지 말라. 그가 한 욕은 결국 그에게 돌아간다. 밝은 웃음을 지어라. 웃음은 행운을 끌어오는 강력한 자석이다. 좋은 말을 하는 사람과 어울려라. 운을 운전하는 것이 말이다. 잘 때는 좋은 기억만 떠올려라. 밤 사이에 행운으로 바뀌리라. 이름과 몸 중 어느 것이 더 중요한가? 이름만 중시하는 이는 몸을 소홀히 할 것이다. 몸과 재물 중 어느 쪽이 더 중요한가? 재물을 탐내고 아끼지 않는 이는 몸을 가볍게 여긴다. 명예나 재물을 얻으려 몸을 상한다면 그것은 병을 얻는 것이다. 지나친 재물 사랑은 반드시 큰 낭비를 부르고 많이 감추려 하면 많이 잃는다. 만족할 줄 아는 사람은 욕됨이 없고 그칠 줄 아는 사람은 위태롭지 않다. 만족할 줄 아는 사람은 가난해도 즐겁고 모르는 사람은 부에도 근심한다. 가난해도 분수에 맞게 편안히 여기는 자가 참된 행복을 안다. 지나친 생각은 정신을 상하게 하고 허망한 행동은 재앙을 부른다. 소인과 원한을 맺지 마라. 소인은 이미 자기 적을 가지고 있다. 군자에게 아첨하지 마라. 군자는 사사로운 은혜를 베풀지 않는다. 소인은 이기적이고 도덕적으로 부족해 사리사욕을 좇으며 갈등을 일으킨다. 그들과 원한을 맺으려 애쓸 필요 없다. 그들은 스스로 망할 자들이다. 욕을 먹어도 화내지 말라. 그가 한 욕은 그에게로 돌아간다. 밝은 웃음을 띄워라. 웃음은 행운을 끌어오는 강력한 자석이다. 좋은 말을 하는 사람과 어울려라. 운을 운전하는 것이 바로 말이다. 잠잘 때 좋은 기억만 떠올려라. 밤 사이에 행운으로 바뀌어진다. 이름과 몸은 어느 것을 더 친해야 하는가? 이름을 숭상하는 사람은 반드시 그 몸을 소홀하게 다룰 것이다. 가난해도 분수에 맞게 편안하게 여기는 사람만이 참다운 행복을 아는 법이다. 지나친 생각은 오직 정신을 상할 뿐이요. 허망한 행동은 도리어 재앙을 부른다. 소인과 원한을 맺지 말라. 소인에게는 이미 그들만의 적이 있다. 군자에게 아첨하지 말라. 군자는 원래 사사로운 은혜를 베풀지 않는다. 소인은 이기적이고 도덕적으로 부족한 사람을 의미하며 그들은 사리사욕을 추구하고 타인과 갈등을 일으키기 쉬운 존재다. 소인과 원한을 맺으려 애쓸 필요가 없는 이유는 그들이 이미 스스로의 행위로 적을 만들어 가고 있기 때문이다. 즉, 굳이 나서서 소인과 다툴 필요 없이 그들은 결국 자신의 행동으로 인해 스스로 무너지게 될 것이다. 또한 군자는 덕을 갖추고 공정하며 사리사욕을 초월한 고결한 인물을 뜻한다. 군자에게 아첨하는 것이 의미가 없다는 말은 군자는 사적인 이익이나 감정으로 행동하지 않기 때문이다. 그들은 개인적 호의에 좌우되지 않으며 누구에게나 공정하게 대한다. 군자는 원칙과 도덕에 따라 행동하므로 그들에게 아첨을 하거나 사적인 이익을 구하는 것은 오히려 스스로를 낮추는 행위에 불과하다. 오늘 이야기는 여기까지다. 구독과 좋아요로 다음을 기약하라.